চূড়ান্ত প্ৰহসনলৈ পৰিণত জল জীৱন মিছন আঁচনি আধৰুৱা অৱস্থাত কেইবা লক্ষাধিক ব্যয়েৰে নিৰ্মিত এই পানী যোগান আঁচনি। উমাহা ৰাপতিত লংৰি ছাৰ হাবি আমিৰ বাৰ্ষিক অধিৱেশনৰ সফল সম্পন্ন। নমস্কাৰ, ষ্টুডিঅ'ত মই পৰকজ্যোতি শৰ্মা। এতিয়া পাইছোঁ অসমীয়া প্ৰাইম টাইমৰ বিতং বাতৰিলৈ। হয়, জল জীৱন মিছনৰ অধীনত পানী যোগান আঁচনি সম্প্ৰতি পৰিণত হৈছে এক প্ৰহসনলৈ। কেইবা লক্ষাধিক টকা ব্যয় কৰি নিলিপ পৰিষদীয় সমষ্টিৰ ৰংখেলান দখৰা গাঁৱৰ ৰাইজৰ বাবে নিৰ্মিত পানী যোগান আঁচনি পৰি আছে অবিকল অৱস্থাত। ভালদৰে মন কৰক দৃশ্যাংশখিনিলৈ, নক'লেও বুজিব পাৰে পানী যোগান আঁচনি স্থাপন কৰি ৰাইজে এটোপাল পানীও পোৱা নাই। অসুস্থ পৰিৱেশ চৌপাশ। জল জীৱন মিছনৰ নামত বিজেপি চৰকাৰৰ দিনত নিৰ্মিত বিশুদ্ধ পানী যোগান আঁচনিৰ নামত ৰাইজে খাবলগীয়া হৈছে অস্বাস্থ্যকৰ পানী। জল জীৱন আঁচনিৰ অধীনত এই আধৰুৱা নিৰ্মাণৰ কাম অতি শীঘ্ৰে পূৰ্ণ তথা কাৰ্যক্ষম কৰি তোলাৰ বাবে কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ অধীনস্থ পানী যোগান আঁচনিৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষলৈ কেএছএ নিলিপ মুখ্য শাখাৰ সভাপতি নমাৰচন ইংলেঙে অনুৰোধ জনায়। Media korte atum aphan akero pilo. Pini lapuson apor ahut ladak nangpele thilong rap ladak ko. Lasi pini Karbi Lo Charli Asong pen JJM scheme dak Chokihola Nilip along lapuson asai ke-oi ketheklong pensi pini Karbi Lo Charli Asong Nilip aro atum pen vangthesi, media korte atum pen labangso keheno asai ke-oi alamthe aputhak pini nelitum ahin pen kaningje ponji lahenlo. Mukul Saha ladak nelitum adim along longphli an JJM scheme keklem kepatang ponpe do. Lasi pini nelitum akenangji lahenlo, non chiklo jon throk mate ningkan isi kechok anta labangso a-scheme keklem kepatangte pen apot lang kedure lang kelongle apotsi nelitum pu tu pini penap angbong labangso alang nangpetang mate nangpenong pivek nangji pusi nelitum ahin pen kachiningri. Labangso asai kedeng pon ningkan কইলামাটিৰ পৰা পিতৰ টেনৰ ৰিপৰ্ট, কাট নিউজ। পশ্চিম কাৰ্বি আংলং জিলা উমহা ৰাপাটিত লংৰি ছাৰ হাবি আমি বাৰ্ষিক অধিৱেশনখনি 2 মে'ত দিনজোৰা কাৰ্যসূচীৰে সফল সম্পন্ন হয়। পুৱা ভাগত লংৰি ছাৰ হাবি আমি পতাকা উত্তোলন, স্মৃতি তৰ্পণ অনুষ্ঠানেৰে শুভাৰম্ভ হয় দিনজোৰা অধিৱেশনী অনুষ্ঠানটি। প্ৰাৰম্ভিক অনুষ্ঠানৰ পিছতে লংৰি ছাৰ হাবি আমিৰ সভাপতি মণিৰাম ৰংহাঙৰ পৌৰোহিত্যত অনুষ্ঠিত হয় এক মুকলি সভা। পশ্চিম কাৰ্বি আংলং জিলাৰ ভিন্ন প্ৰান্তৰ হাবি ছাৰসকলৰ উপস্থিতিত অনুষ্ঠিত উক্ত সভাখনিত কাৰ্বি সমাজৰ অস্তিত্ব ৰক্ষণাবেক্ষণকে ধৰি ষষ্ঠ অনুসূচীক শক্তিশালী কৰি তুলিবৰ বাবে আগন্তুক দিনত বিভিন্ন কাৰ্যপন্থা হাতত লোৱাৰ সম্পৰ্কে আলোচনা বিলোচনা কৰে। Ateng ke ako aron ateng pen abang ke non asap kapachiprek pon dolo. Athema dengpi amei ke ako ke gari motor kele un-e ahavar angse Karbi Anglong alongri abang ke laso apotsi arongtin aruptin komane Teron arong, komane Ronghang arong, lason arong adak adak tovar pan tovar soi laso do lapen pinpo arong Karbi Recho arong arak haladak pen dak Amlong labangso aroi an tovar kepan lason ako aron pen bipon bom. Laso tovar pan tovar soi pen, laso along pensi mane tovar pan tovar soi tang-etlo pulo tangte akesar atum lak huihui pen laso hormai horkhai cheronpo, laso pensi hormai kejun amei abang ke halaso ke dengpi hormai kejun pusi ako abang ke amen irpon. Sitame non nelitum ove kimi sar habe atum pen ডংকামুকমৰ পৰা কেলভিন তেৰাঙৰ ৰিপৰ্ট, কাট নিউজ। অনলাইনযোগে অৰুণোদয় আঁচনিৰ জৰিয়তে আবেদনৰ প্ৰ-পত্ৰ নাম ভৰ্তিকৰণ অব্যাহত আছে ডিফুৰ ৰংখেলানত। জৰ লুমচিং নামৰ ব্যক্তিগৰাকীয়ে প্ৰত্যেক আবেদন প্ৰ-পত্ৰ ভৰ্তিকৰণৰ বাবদ প্ৰতিগৰাকী মহিলাৰ পৰা 150 টকাকৈ লোৱাৰ অভিযোগ উঠিছে। এই তথ্যৰ প্ৰমাণিক সত্যতাৰ বাবে কাৰ্বি যুৱ ছাত্ৰ সন্থাৰ একাংশ নেতৃত্ব উপস্থিত হৈ ঘটনাৰ বুজ লয়। অনলাইন যোগে অৰুণোদয় আঁচনিৰ আবেদনৰ প্ৰ-পত্ৰ ভৰ্তিকৰণৰ লগতে 150 টকাকৈ বৰঙণি লোৱাৰ সত্যতা প্ৰমাণৰ বাবে গৈ ছাত্ৰ সংগঠনৰ নেতৃত্বই আন এটা সত্য উদ্ধাৰ কৰে। জিলা উপায়ুক্ত কাৰ্যালয়ৰ পৰা কোনো বিহিত নিৰ্দেশনাৰ অবিহনে প্ৰ-পত্ৰ ভৰ্তিকৰণ কাৰ্যত আশ্চৰ্য প্ৰকাশ কৰি ছাত্ৰ সংগঠনৰ নেতৃত্বই সাংবাদিকৰ আগত সদৰি কৰি কয় যে আবেদনৰ প্ৰ-পত্ৰ ভৰ্তিৰ বাবে কোনো চৰকাৰী নিৰ্দেশনা নাই। Lapu henlo, ladak Rongkhelan along George Lumching pu abangphu abang, Lumchung pu abangphu abang, ladak xerox adukan mate computer adukan do, labangso computer adukan along Orunodoi amen pen, exempt avepin, scheme avepin pen keklem pon. Labangso keklem labangke grievance pu, grievance pu abangke labangke complain. Ato aphrang PPC chokche ma labangso kepakeng unai laso la bangchok. Lasi non abangke ni exempt ke ave. Lasi nelitum abangke enquiry lo, vanglo, langlo, abalang et pen kalidet. Lasi nelitum abangke pini KYSO, Karbi Youth Student Organization pen ke labangso adukan nangkahumri pen kevanglo. Lasi labangso adukan kehumri pen kevang abangke lahelo. Lasi George Lumching abang labangso adukan non abangke keklem tang-an apor abangke nithom lo pu bonta keklem. Labangso niklem, nithom niklem pen angbong alangli abangphutin along pen 1500 50 si inut pen anam enpon. Lasi labangso anam ke-enpon kedo-an abangphu, abang mate abangpi atum aphan tame 150 poisa abangke pachiritan nangji pusi nelitum abangke demand pon. Athe alangli keklemji aron ta kali, apor ta kali. Lasi nelitum abangke alangli keklem tang-an apor ta chokchedetlo, chokchedetlo labangke. Tame labangke non abangke puthot chiroi nangji pu abangsi nelitum KYSO, Karbi Youth Student Organization pen ke nelitum kepachini dam ke lahelo. Oh, lason keklem along kaprek kaprek dolang pusi arjulong, Diphu along ta dolang pusi arjulong, lapen ko Deola along ta dolang pusi arjulong, lasi. আৰু মহিলাৰ পৰা আবেদনৰ প্ৰ-পত্ৰ ভৰ্তিৰ নামত লোৱা টকাখিনি ঘূৰাই দিয়াৰ দাবী তোলে। News Desk Report, KAT News. সময় হৈছে বাণিজ্যিক বিৰতি। আজিকালি যিকোনো পাৰ্টি মানে কাঞ্চ juice. By the ৱে, তই কমলাৰটো খাইছিলি নে আনাৰসৰটো? পাহাৰীয়া কমলা আৰু আনাৰসৰ পৰা তৈয়াৰ কৰা কাঞ্চ জুচ সম্পূৰ্ণ বিশুদ্ধ। কাঞ্চ জুচ খাওক, জীৱনৰ মজা লওক। কাঞ্চ জুচ। বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। আজি বিশ্বায়ন যুগত বিশ্ব সৰু হৈ গৈছে। আধুনিক তথ্য প্ৰযুক্তিৰ সা-সুবিধাৰে বিশ্ব মানৱ আধুনিকতম জীৱন ব্যতীত কৰিছে। কিন্তু পশ্চিম কাৰ্বি আংলং জিলাৰ চচেং পৰিষদীয় সমষ্টিৰ ভিতৰুৱা অঞ্চলত এতিয়াও যাপন কৰি আছে মান্ধাতা যুগৰ জীৱন। এগৰাকী গৰ্ভৱতী সন্তান প্ৰসৱৰ বাবে ঠেলা এখন তুলি ঠেলি ঠেলি নি পোৱালে হস্পিটেল। হয়, আপুনি ঠিকেই শুনিছে। বৰ্তমান বিজেপি চৰকাৰৰ দিনত চৌদিশ উন্নয়নৰ গৰম গৰম খবৰ অন্তৰালতো পশ্চিম কাৰ্বি আংলঙৰ চচেং ঘেণ্টা পিছপৰা সমষ্টিৰ ৰঙাগড়া কানিয়াবে গাঁৱলৈ সুচল যাতায়াতৰ অভাৱত ঠেলাই একমাত্ৰ সম্বল। সন্তান সম্ভৱা মহিলাগৰাকীক প্ৰসূতিৰ বাবে আত্মীয় এখন ঠেলাত তুলি নিহে পোৱালে হস্পিটেল। আপোনালোকে নিজেই প্ৰত্যক্ষ কৰক এই দুখ লগা দৃশ্য। News Desk Report, KAT News. আজি অসমীয়া প্ৰাইম টাইম বাতৰি ইমানতে সামৰিছোঁ। ধন্যবাদ।